길을 모르시는. 맞아. 걔는 왜 가운데 있어? 지리가 택시를 알려드립니다. 어린이 보호 구간입니다. 사고 다발 구간입니다. 잠시 후 시속 60km 신호 위반 과속 주의 구간입니다. 오, 제네시스. 차 색깔이 안 예쁜데? 무슨 색깔이야? 어? 무슨 색깔이라고 그런지 모르겠다. 저거? 약간 회색 그레이. 그레이는 아니야. 아니야, 아니 회색빛인데 연한 회색빛. 똑같은 차인데? 이거? 그래? 얘 뭐야? 이름? 아우디 아니, 차. 차 이름이 Q5라고 뭐냐? 써있잖아. Q8이라고 써있잖아. 보기 드문 차인데? 요즘에 이제 신형차라서 새로 나온 거잖아. 새로 나온 거야? 몇 년도 안 된 거야? 지금 나온 차야. 귀엽지? 응, 귀여워. 생일 선물로 받은 거야. 근데 한 개 안 나잖아. 나. 안 나잖아. 아니야, 아니야, 없다며. 있어. 신호 위반 과속 주의 구간입니다. 주정차 단속 지역입니다. 피부가 어떨지. 근데 지금 아, 택시 아저씨 끼어들지 말라니까요. 아니, 그 앞에 좀 끼어들 것 같은데. 내가 안 비켜주니까 그런 거지. 비켜주세요 그냥. 서울에서 오셔가지고 바쁘시는데 길을 모르시는데. 맞아. 감사합니다. 감사합니다도 해주시네. 착하시네. 그래서 안 한 택시 아저씨가 얼마나 많은데. 잠시 후 이동식 과속 단속에 주의하세요. 잠시 후 오른쪽 도로입니다. 이어서 260m 한번더 앞 좌회전입니다. 전방에 과속 여기 방지턱이 길은 있습니다. 처음인데 나? 왜 처음이지? 여기 처음이지? 처음이야. 잠시 후 좌회전입니다. 이어서 지금은 이제 내비 왼쪽 따라가시니까 도로입니다. 길을 내가 가르쳐 준 거하고. 당일치를 저들 어떻게 갔다 와? 왜 못 가? 뭔데 어떻게 당했지? 전주 해봤자 2시간 반, 3시간이야. 아침 새벽에 갔다가 놀다가 저녁에 오고. 아빠 근데 우리 이 길은 가봤어? 옛날에는 일로 내려왔었지. 올라가는 건 처음이지. 1km 앞 톨게이트가 있습니다. 하이패스 차로는 좌측부터 1, 2, 6 차로입니다. 앞 시속 100km 과속 단속에 주의하세요. 전방에 급커브 주의 구간입니다. 안전에 유의. 앞 의왕 과천 방면 우측 출구로 진출하세요. 이어서 오른쪽 도로입니다. 나 이거 안녕. 출구로 진출하세요. 이어서 오른쪽 도로입니다. 걔는 왜 가운데 있어?
근데 이쪽으로 가면은 지미 쪽 말고 여기 직진하면 어디로 가? 직진하면 어. 수원, 잠시 후 우측 출구로 진출하세요. 저기 수원대학교 쪽으로 가고 지민이 학교 쪽으로. 잠시 후 교통정보 수직 구간입니다. 약 300m 앞 교통정보 수직 구간입니다. 약 300m요. 연속 커브에 주의하세요. 잠시 후 좌회전입니다. 500m 앞 시속 40km 과속 단속에 주의하세요. 멈춘 다음에 킬 거야. 멈추지 않아도 금방 내 맘이야. 약 400m 앞 시속 40km 구간입니다. 여기 뭐야 아빠? 차 왜 이렇게 많아? 몰라, 아울렛 갈랬나 보지. 300m 앞 시속 40km 과속 단속에 주의하세요. 500m 앞 우회전입니다. 전방에 교통량 측정 근데 카메라가 여기 차 있습니다. 댈 데가 있어? 아니, 없는데. 주차장 있잖아. 주차장이 되잖아, 주차장. 응. 왜 아닌 척해? 아니까 아닌 척하지 그럼 뭐라고 해야 하냐? 묻지마. 오. 아니, 이거 둘이서 너무 옆에서 많이 앉아서 나와. 이렇게 저건 둘이서 저기 얘기를 해야지. 왜 이렇게 둘이서 서로. 지 얘가 먼저 시비 걸잖아. 언제? 응, 너가 먼저 걸었어. 근데 말 예쁘게 하지 그냥. 내 말도 원래 이런데. 웃기고 있네. 오른쪽에다 주차하잖아. 우회전입니다. 이어서 우리 맨날 210m 이쪽으로 앞 오잖아. 우회전입니다. 막아놨네. 오빠 막아놨어. 그러면 저쪽으로 들어가면 돼. 우리 보고 그래? 앞에 안 가는데 어떡해. 우리 보고 그러는 거. 앞에 가야지 왜 안 가? 한 번 더 해봐. 안 가는데 어떻게? 어떻게 가? 아니, 못 간다. 경로를 벗어나 재탐색합니다. 우회전해서 쭉 가면 돼. 우회전 이제 좀 이따 가서 우회전해서 들어가. 근데 앞에 처음이어서 그런 거 아니야? 잠시 후 우회전입니다. 진짜 초보 운전이라고 안 써요. 여기가 처음인가 보지. 그렇지. 300m 앞 목적지 주변입니다. 느리지? 이분 여기 있더라고 두 개인가. 두 개, 세 개 있더라고.